বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। সম্মানিত ভিউয়ার্স, এই মুহূর্তে দেশ এবং দেশের বাইরে থেকে আমাদের সাথে যারা সিলেটি অনলাইনের সাথে সংযুক্ত হয়েছেন বা পরবর্তীতে আবার হবেন, সবাইকে সিলেটি অনলাইন পরিবারের পক্ষ থেকে আমি আহমেদ হোসেন জানাচ্ছি অনেক অনেক মুবারকবাদ। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমি অবস্থান করছি মৌলভীবাজার শহরের শাহ মোস্তফা রোড এলাকায়। মৌলভীবাজার শহরের শাহ মোস্তফা রোড শাইন স্কুলের বিপরীতে দ্বিতীয় তলায় আমি অবস্থান করছি। এখানে একটি শপে আমরা অবস্থান করছি, শপটি আপনাদেরকে দেখাবো। মৌলভীবাজারের মাঝে প্রথম একটি শপ, সম্পূর্ণ সুন্নাহ ভিত্তিক একটি শপ। আপনারা দেখতে পারবেন আমাদের ক্যাপশনে লেখা আছে যে মৌলভীবাজারের মাঝে এই প্রথম সুন্নাহ ভিত্তিক একটি বিলিভার্স জোন নামক একটি প্রতিষ্ঠান খোলা হয়েছে, যার সন্ধানে আমরা এখানে এসেছি। সম্মানিত ভিউয়ার্স, আপনারা সব সময় জানেন আমরা প্রতিনিয়তই ভালো জিনিস আপনাদের সামনে তুলে ধরি। আমাদের দেশ এবং দেশের বাইরে থেকে সিলেটি অনলাইনের মাধ্যমে আপনাদেরকে যারাই ভিডিও উপহার দেন বা যে সমস্ত বিনোদনমূলক জিনিস দেখান, আমরা সব সময় চেষ্টা করি ভালো জিনিস আপনাদের সামনে উপহার দেওয়ার। সেই ধারাবাহিকতায় নিয়েই আজকে কিন্তু আমরা বিলিভার্স জোনের সামনে অপেক্ষা করতেছি। সম্মানিত ভিউয়ার্স, বিলিভার্স জোনে এমন কিছু প্রোডাক্ট রয়েছে যা ইসলামিক এবং সম্পূর্ণ সুন্নাহ ভিত্তিক প্রোডাক্ট, সব এবং হালাল প্রোডাক্ট রয়েছে, তা আপনাদেরকে দেখাবো ইনশাল্লাহ। সম্মানিত ভিউয়ার্স, আপনারা এই মুহূর্তে যারা যারা আমাদের সাথে জয়েন হয়েছেন, আপনারা আজকের ভিডিওটি শেয়ার করবেন, কমেন্ট করবেন এবং আপনাদের মন্তব্য জানাবেন কমেন্ট বক্সে। ইনশাল্লাহ আমরা আর বেশি দীর্ঘায়িত করব না। আজকের যে উদ্দেশ্যে এখানে এসেছি, যে প্রোডাক্টগুলো আপনাদেরকে দেখাবো, সেই জিনিসগুলো এখন আপনাদেরকে দেখাবো ইনশাল্লাহ। সাথে থাকবেন আমাদের। সম্মানিত ভিউয়ার্স, এইটা হইলো বিলিভার্স জোন। আপনাদেরকে সাইনবোর্ডটি আমি দেখাই, সম্পূর্ণ ইসলামিক একটি, আসলে সাইনবোর্ডটি দেখা যাচ্ছে না যেহেতু এখানে আমি দুই তলার উপরে, তো আমি ভিতরের প্রোডাক্টগুলো আপনাদেরকে দেখাবো। এখানে বিভিন্ন ধরনের আতরের প্রোডাক্ট আছে। আপনারা জানেন যে আতর একটি সুন্নাহ ভিত্তিক একটি জিনিস। এখানে আতর রয়েছে, টুপি রয়েছে, এই দেখেন আপনারা টুপি রয়েছে। আমরা এখানে যিনি প্রতিষ্ঠাতা, এই দোকানের যে মেইন প্রতিষ্ঠাতা, ওনার সাথে কথা বলবো। উনিও এখানে আছেন, ওনার মাধ্যমে আজকের জিনিসগুলো আপনাদেরকে দেখাবো ইনশাল্লাহ। সম্মানিত ভিউয়ার্স, এখানে আপনারা দেখতে পাচ্ছেন শীতকালীন যে হুডি, এই হুডিতে কিন্তু এই বিলিভার্স জোন মৌলভীবাজারে ইতিপূর্বেই অনেক সুনাম অর্জন করে নিয়েছে। ইতিপূর্বে ওনাদের প্রথম চালান কিন্তু সমাপ্তি হয়েছে, দ্বিতীয় চালান চলছে। কিন্তু হুডি এবং এখানে যারা টি শার্ট রয়েছে এবং অসাধারণ পাঞ্জাবি রয়েছে, খুব সুন্দর প্রোডাক্টগুলো কিন্তু খুব সুন্দর। আমরা এখানে কথা বলবো, আমরা কথা বলবো এখানে এই বিলিভার্স জোনের যে মেইন প্রতিষ্ঠাতা, ওনার সাথে কথা বলবো এবং ওনার ব্যবসা সম্পর্কে আজকে জানতে যাবো ইনশাল্লাহ। সাথে থাকবেন আমাদের। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, কেমন আছেন আপনি? আলহামদুলিল্লাহ ভাই, আপনি কেমন আছেন? আলহামদুলিল্লাহ, ভালো আছি। সম্মানিত ভিউয়ার্স, আজকে যেহেতু আমরা মৌলভীবাজার আর সিলেটি অনলাইনে মাতরা, আমার ভাইও সিলেটি, আর সম্পূর্ণ সিলেটি মাত মাতমু। আপনারা যারা আছেন কমেন্ট করবা, আমরার কথা এবং ভিডিও আমরা সঠিকভাবে দেখা যাননি। ভাই, আসলে আপনার তো নাম কইলিছইন, পরিচয় কইলিছইন, ব্যবসা প্রতিষ্ঠান কতদিন ধরে খুলছইন? আমার ব্যবসা প্রতিষ্ঠান নতুন, 3 মাস শেষ হয়ে এখন 4 মাস চলের আর কি। নতুন। আচ্ছা ভাই, আর একটা জিনিস জানতাম চাই, মৌলভীবাজারে অনেক ব্যবসা আছে, আমরা বিভিন্ন এমবি বিলাস বা এর পাশাপাশি আরো অনেক এইরকম শপর দোকান দেখছি, কিন্তু আপনার হঠাৎ করে এই জাগলো কেনে যে ইসলামিক দোকানগুলো খোলার লাগি, এটা তো কইবানি ভিউয়ার্সের উদ্দেশ্যে। আসলে আমি আগে অন্য একটা কিতাত আছলাম, আগে গান বাজনা কইন জাহিলিয়াতর মাঝে ডুবিয়া আছলাম। এরপরে মনে হইলো যে সময় আমার রিভার্স হইলাম, আল্লাহর প্রতি, আল্লাহর ভয় সৃষ্টি হইলো। এরপর তাই নিজর মনের মাঝে আইলো যে না, নিজে পরিবর্তন তো হইতে হইব, আমার মাধ্যমে যাতে অন্যরা যাতে পরিবর্তন হয়, যাতে দাওয়াগুলা মানুষের গেছে খুব সকাল ছড়ায়। আমরা মৌলভীবাজার আমি একটা জিনিস খেয়াল করলাম যে এরকম কোনো শপ নাই। আর অনলাইনে আমরা বেশিরভাগ ক্ষেত্রে এগুলা হয়, মিলে এগুলা, কিন্তু মৌলভীবাজার এরকম নাই। আর মৌলভীবাজারর আমি চাইলাম যে আর মৌলভীবাজারর যেরা আছে এরার মাঝে দাওয়াতি কামটা মানে সুন্নাহ ভিত্তিক সবগুলা মানে প্রোডাক্ট কইন আর যে দাওয়াতর যে কিতাটা একটা ছড়াইয়া দেওয়ার লাগি আমি আমার মানে এই ব্যতিক্রমধর্মী এটা করলাম যে যাতে সব কিছু মানষে সুন্নার সব কিছু আমার শপর মাঝে পায়, যাতে দিনর খেদমত হয়। সম্মানিত ভিউয়ার্স, আমরা প্রায় সময় প্রতিনিয়তই অনলাইন থাকি জিনিসগুলি কিনি, অনলাইন থাকি এইরকম সুন্নাহ ভিত্তিক প্রোডাক্টগুলা কিনি। আমরা যারা ইসলামিক মানুষ আছি বা অনেকেই কিনি বা অনেকেই কিনি না, কিন্তু প্রায় সময় আমরা দেখা যায় অনলাইনে যে জিনিসগুলা কিনি, বিভিন্ন অনলাইন সেবা যারা দেয় এরার গেছে যে কিনি, এটা কিন্তু প্রতারণার শিকার হই যাই আমরা প্রায় সময়। কিন্তু এই ভাইয়ে যেন ভাইর বক্তব্য কইছইন, তাইনর মেইন উদ্দেশ্য হইলো যেন ইসলামের যে সুন্নাহ ভিত্তিক জিনিসগুলা, এই প্রোডাক্টগুলা মানুষর গেছে পৌঁছাই দেওয়া। আপনারা এই দোকানো আইবা, বিলিভার্স জোনো আইবা, আমি এর ঠিকানাটা আবারও দেই, এটা হইলো মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলের বিপরীতে দুই তলাত বিলিভার্স জোন। এখানে সম্পূর্ণ হালাল জিনিসগুলা আছে, সুন্নাভিত্তিক জিনিসগুলা আছে। আপনারা আশা করি যদি একবার আইন, জিনিসগুলা দেখইন, আপনারার ভালা লাগবো। এখানো আরো অনেক কাস্টমার ভাইরা আছইন। আর আজকে মূল যে একটা আকর্ষণ, যে একটা জিনিস, ভাইর ছোট্ট একটা গ্রুপ আছে এবং ছোট্ট একটা পেজ আছে ফেসবুকো, বিলিভার্স জোন নামে। আপনারা রিসার্চ করলে বা সার্চ করলে দেখতা পারবা অনেক ভালা ভালা জিনিস। আর ভাই এখানো মূলত এই বিলিভার্স জোন আর এই ইসলামিক প্রোডাক্টরে কেন্দ্র করি ভাই একটা অফার দিছলা। অফারটা অইলো ভাইর একটা গ্রুপ আছে, এই গ্রুপো যদি কেউ 200 জন মেম্বার একলগে অ্যাড দেয়, ওটাই নায়নি ভাই? 200 জন মেম্বার যদি কেউ একলগে অ্যাড দেয়, তাহলে ভাইয়ে ভাইর পক্ষ থাকি এবং এই ব্যবসা প্রতিষ্ঠানর পক্ষ থাকি একটা ইসলামিক হুডি গিফট করবা, না কিতা ভাই? জি। তো আজকে এটা কতদিন আগে আছিল এই অফারটা? এটা গত 15ই নভেম্বর দিছলাম, আজকে 26শে নভেম্বর, আজকে পুরস্কার। এটা গতকালকে ঘোষণা করার কথা আছলো, কিন্তু করতাম পারছিলাম না, আজকে সকালে ঘোষণা করছি, আর অখন এটা দিমু আর কি। ইতিপূর্বে এখানো বিজয়ী নিশ্চিত অইছইন, তো প্রায় অনেক জন, ভাই কতজন অইবা এই অফারো অংশগ্রহণ করছিলা? 40 প্লাস, প্রায় 50 জনের মতো অংশগ্রহণ করছিলা এটার মাঝে, ইনভাইট প্রতিযোগিতাত। মাশাআল্লাহ, প্রায় 50 জন, 50 জন মানুষ এখানো ইনভাইটো প্রতিযোগিতা করছিলা। তার মাধ্যমে ভাইয়ে লটারির মাধ্যম থাকি কয়জন সিলেক্ট করছইন? একজন সিলেক্ট করছি। আর আমার পক্ষ থাকি আরো দুইজনরে আমি মানে নিজর পক্ষ থাকি এটা হাদিয়া হিসাবে কিছু গিফট দিমু। বুঝছি। আর এমনে একজন হুডি একজন। সম্মানিত ভিউয়ার্স, ভাইর প্রতিষ্ঠা, ব্যবসা প্রতিষ্ঠা মানুষর গেছে পৌঁছানির লাগি মূলত এই অফার। আর এখানো বেশি লাভর লাগিও ভাই এখানো বইছইন না, যেহেতু ইসলামিক জিনিসগুলা মানুষর গেছে প্রচার করতা, প্রয়াস করতা, অউ মূল উদ্দেশ্য নিয়াউ ভাই এখানো কইছইন। আর ভাইয়ে ভাইর বক্তব্যত কিন্তু কইছইন যেন আগে তাইন এই যে জাহিলি যে যুগ, আমরার জাহিলি যে জিনিসটা প্রচলিত আছে, ওটার মাঝে অর্থাৎ গান, বাজনা ইত্যাদি এগুলার মাঝে লিপ্ত আছলা, কিন্তু হঠাৎ করি যে আল্লাহর ভয়, রসুলের যে একটা ভালোবাসা এবং এই যে সুন্নাভিত্তিক জিনিসগুলার ভালোবাসা দিল, যে একটা মহব্বত ভাইয়ে ঢুকাইয়া এই ব্যবসার মাঝে জড়িত অইছইন। ভাইয়ে কিন্তু ইচ্ছা করলে আমার লাখান যুবক, ভাইয়ে কিন্তু আমার লাখান যুবক ইচ্ছা করলে কিন্তু এখানো মদর ব্যবসা করতা পারতা, ইচ্ছা করলে কিন্তু এখানো একটা এই অন্যান্য ব্যবসা বা অন্যান্য যে বেহালালি জিনিস, ইসলামে যেগুলারে নাজাইজ করছে, ইসলামে যেগুলারে প্রশ্রয় দেয় না, ভাইয়ে কিন্তু এই ব্যবসাগুলা করতা পারতা। ভাইয়ে ব্যবসা করার ক্ষমতা আছিল, কিন্তু ভাইরে কেউ বাধা দিল না নে। কিন্তু হুট করি যে ভাইর দিলর যে পরিবর্তন, মনর যে পরিবর্তন, আল্লায় ভাইরে কবুল করতা, আমরা সবে দোয়া করি। সম্মানিত ভিউয়ার্স, আসলে কথা বেশি কইতাম নায়, আমরার যেন লটারির যে বিষয়টা, অউ জিনিসটা আপনারার সামনে তুলিয়া ধরি। অনেকেই প্রায় 50 জন এই লটারির মাঝে অংশগ্রহণ করছিলা। আমি যতটুকু আইয়া বিস্তারিত জানছি, ইতিপূর্বে আরকজন ভাই যেইন বিজয়ী অইছইন, অউ ভাইও আইছইন এখানো। এবং আমি আইয়া পাইছি আরকজন ভাইয়ে তাইনর প্রোডাক্টটা লইয়া গেছইন গি। তো যে অউ ভাইরে অখন প্রোডাক্ট দেওয়া অইবো, ভাইর পক্ষ থাকি, বিলিভার্স জোনর পক্ষ থাকি যেইন উইন অইছইন, তাইনরে প্রোডাক্টটা দেওয়া অইবো। তো আপনারারে অউ জিনিসটা দেখাইমু। সম্মানিত ভিউয়ার্স, এখানো তিনজন, সর্বমোট তিনজন সিলেক্ট অইছে। লটারির মাধ্যমে তিনজন সিলেক্ট করছইন ভাইয়ে। গতকালকে এটার রেজাল্ট আছিল, গতকালকে রাত্রে রেজাল্ট আছিল, বাদে রাত্রে যে কোনো সমস্যার কারণে বা সময়র অভাবে ভাইয়ে রেজাল্ট আউট করতা পারছইন না, তাই আজকে সকালে রেজাল্টটা আউট করছইন। তো সম্মানিত ভিউয়ার্স, আসলে ভাইরে অসংখ্য অসংখ্য মুবারকবাদ। আজকে যারা দেখবা সবর পক্ষ থাকি এবং সিলেটি অনলাইনের পক্ষ থাকি ভাইরে জাজাকাল্লাহু খাইরান, আল্লায় ভাইর ব্যবসার মাঝে বরকত দিতা, ভাইরে নেক হায়াত দিতা। এবং ভাই সহ আমরা যারা যুব সমাজ আছি, সমাজের কাজে যারা লিপ্ত আছি, আগামীতে যারা সমাজরে আগুয়াইয়া নিতা, আমরা যারা যুব সমাজ আছি, আমরা এইরকম যাতে ইসলামিক কাজ, ইসলামিক জিনিসগুলা যাতে সমাজের মাঝে প্রতিষ্ঠিত করি, আমরারে দেখিয়া, ভাইরে দেখিয়া যাতে যারা অমানবিক বা অসামাজিক কাজে কর্মকাণ্ডে লিপ্ত আছইন, তারা যাতে এইরকম সামাজিক কাজে লিপ্ত অইযিত, আমরা সবে দোয়া করি। সম্মানিত ভিউয়ার্স, আপনারা যারা আছইন, সবে দোয়া করবা। এই পর্যায়ে আমরা ভাইরে লইয়া এই দোকানো কিতা কিতা প্রোডাক্ট আছে আমরা দেখমু। সম্মানিত ভিউয়ার্স, ভাই বারউক্কা আপনে, আমরা প্রোডাক্টগুলা দেখমু আর দেখাইমু। এটা আমরা দেখরাম যেন আমরা এক মাথা থাকি শুরু করি। এটা হুডি দেখরাম, যেটা আমি জানি যেন অনলাইনো আপনার ভালা একটা সার্ভিস পাইছে হুডি। তো হুডিগুলা আপনারা দেখাইবা নি, এখানো হুডি কিতা কিতা লেখা আছে। অউ একটা হুডি দেখরাম, ওটা আপনে যদি একটু দেখাইতা আমরারে, ওটার মাঝে কিতা লেখা আছে। সম্মানিত ভিউয়ার্স, আপনারা দেখবা হুডির মধ্যে কিতা লেখা আছে। আমরা কেনে এটা সুন্নাহ ভিত্তিক কই এবং কেনে এটা ইসলামিক কই, আপনারা হুডিগুলা দেখলে বুঝি লইতে পারবা। অল্প দামে এবং বেশি লাভ না করার উদ্দেশ্যেই মূলত এটা। এটা আমি দেখরাম যে ফলো the সুন্নাহ সোসাইটি। সম্মানিত ভিউয়ার্স, এই দেখউক্কা, এটা কিন্তু ইসলামিক একটা নাম, ইসলামিক একটা নাম। তো ওটা যদি আমি যদি এই জিনিসটা পরিয়া রাস্তা বায় আটি, আমার ভিতরে একটা ইসলামর যে এশকে আছে, ইসলামর যে একটা জোশ আছে, এটা মহব্বত, এটা আমার মনো জাগবো, আমার দিলো জাগবো। এটা লইয়া আমি পারিমান শক্তি মুসলিম হিসাবে এটা লইয়া কুনু জুয়ার আড্ডাত যাইতাম নায়, এটা লইয়া কুনু গানর আড্ডাত যাইতাম নায়। আর আপনারা জানইন শীতকালীন সময় বিশেষ করি মৌলভীবাজার সহ তথা সারা বাংলাদেশে বিশেষ করি জুয়া অয় বেশি, জুয়া অয় বেশি, যেখানো মানুষ জুয়াত, বিভিন্ন কর্মকাণ্ডে লিপ্ত থাকে। আমরা এই সমস্ত কাজে লিপ্ত থাকতাম না, আমরা এইরকম ইসলামিক যে সুন্নাহ ভিত্তিক কাজে লিপ্ত থাকতাম। এই আরেকটা হুডি আপনারে দেখাইরাম, এই দেখউক্কা, আসসালামু আলাইকুম। হুডির মাঝে কত সুন্দর লেখা থাকে, ভাই দেখা যার নি? ক্যামেরাত যে ভাই আছইন কষ্ট করে আপনারে জাজাকাল্লাহু খাইরান। দেখা যার নি, আসসালামু আলাইকুম এখানো লেখা আছে, দেখউক্কা কত সুন্দর। আমরা জানি সালাম দেওয়া সুন্নত, সালামর আলেক যে দেয় এটা ওয়াজিব, ঠিক না নি? সালাম দেওয়াও সওয়াব পাইমু, সালামর উত্তর যে দিব এও সওয়াব পাইবো। ও দেখউক্কা, রাস্তা বায় যদি আজকে আপনার ওটা গাত দিয়ার ভাই অনেক নায়ক নায়িকার ছবি ফিন্দিয়া, অনেক নায়ক নায়িকার ছবি লাগাই আমরা আজকে রাস্তা বায় উঠি আটি, কিন্তু কিতা দেখলে কিতা অইবো? যে দেখবো তারও গুনা অইবো, কিন্তু আর যে ফিন্দিয়া আটবা তাইনরও গুনা অইবো। সম্মানিত ভিউয়ার্স, ওই দিন একটা ইসলামিক জিনিস, আসসালামু আলাইকুম, এটা ফিন্দিয়া আটলে গুনা অইতো নায়, আপনার লাভ না ছাড়া। সম্মানিত ভিউয়ার্স, মূলত সওয়াবের উদ্দেশ্যে, কম পয়সা লাভ করার উদ্দেশ্যেই এই প্রতিষ্ঠানটা খুলছইন ভাইয়ে। সম্মানিত ভিউয়ার্স, আপনারা যারা দেখরা, ভাইরে সহযোগিতা করবা, ভাইরে সাহায্য করবা, শেয়ার করবা, আপনারার আত্মীয় স্বজন, বন্ধু বান্ধব যারা আছে, এই এখানো পাঠাইবা। আর ওটা জিনিস আপনারারে দেই। ভাই, আমি 2 দিন আগে আপনার গ্রুপো দেখছিলাম, বিয়ার গিফটও কিন্তু এখান থাকি দেওয়া অয়। এটা খুব ভালা জিনিস। সম্মানিত ভিউয়ার্স, আমরা বিয়ার সময় অখন কিতা দিলাই? ডিনার সেট একটা দিলাই, কেস্ট একটা বানাইয়া দিলাই, এই সেই হাবি জাবি কততা দিলাই। এটা না, এটা দিবা না। আপনে ওখান থাকি জায়নামাজ কিনিয়া নিয়া দিবা, ওখান থাকি তসবি দিবা, খাজুর আছে, মধু আছে। সম্মানিত ভিউয়ার্স, মধু আছে, আতর আছে, কালি জিরার তেল আছে, কালি জিরা আছে, সব ধরনর ইসলামিক প্রোডাক্ট গুলা এখানো আছে। আপনারা একটা মানুষরে যদি বিয়ার গিফট দিতা অইন, এখান থাকি দিবা, ভাইয়ে অল্প দামে, অল্প লাভে দিবা। ব্যবসা আল্লায় ব্যবসারে হালাল করছইন, সুদরে হারাম করছইন। ভাইয়ে ইচ্ছা করলে কিন্তু এই ইখানো যে টেকা হারাইছইন, এই যে এই টেকা যদি ভাই 1 লাখ টেকা হারাইন, 1 লাখ টেকা এই ব্যবসায় সর্বোচ্চ সম্ভবত 5,000 থাকি 10,000 টেকা লাভ অইবো। কিন্তু আপনে যদি 1 লাখ টেকা দি সুদর ব্যবসা করইন, আপনে 1 লাখে আরো 5 লাখ টেকা লাভ করতা পারবা। তে ভাইয়ে বেশি লাভর আশা করছইন না। ইসলামর চিন্তা চেতনা, সামাজিক চিন্তা চেতনা, মানুষর ভিতরে ভালা জিনিস আনানির যে চিন্তা চেতনা, মহব্বত, ইসলামর যে জোশ ভাইর মনর ভিতরে আর এই ব্যবসার আইন যাইছইন। সম্মানিত ভিউয়ার্স, আপনারা ভাইরে সহযোগিতা করতা, আপনারা ভাইরে হেল্প করতা এবং আপনার যে বন্ধু বান্ধব, এ নায়ক নায়িকার ছবি ফিন্দা হুডি না লাগাইয়া, নায়ক নায়িকার ব্যবহৃত ছবি আপনার জাম্পার না লাগাইয়া, এই ইসলামিক হুডিগুলা ব্যবহার করউক্কা, এই ইসলামিক জিনিসগুলা আপনারা ব্যবহার করউক্কা। ইনশাআল্লাহ, আইজ দুনিয়ায় তো আপনার ভালা অইবো, কাইল হাশরর ময়দানো আপনার ভালা অইবো। সব ভাই, আর কিতা হুডি আছে দেখাইবা নি আপনে? বিভিন্ন কোয়ালিটির হুডি আছে, সম্মানিত ভিউয়ার্স, আপনারা দেখউক্কা। কুনু কমেন্ট আইলে আমরারে একটু জানাইবা। কেউ যদি, কুনু ভাইয়ে যদি কুনু কমেন্ট করইন, আমরা কমেন্ট পড়ার চেষ্টা করমু। চলে রবের কাছে বিক্রি হয়ে যায়। সম্মানিত ভিউয়ার্স, দেখউক্কা কত সুন্দর একটা ক্যাপশন। আমরা আজকে ফেসবুকো বিভিন্ন ক্যাপশন দেই, বন্ধু বান্ধব লইয়া অনো খাই, অনো খাই, অতার ছবি, অতার ছবি। দেখউক্কা, এইরকম আমরা ক্যাপশন দেই নি? এই দেখউক্কা, আপনে কত সুন্দর একটা জিনিস, ভাই দেখাউক্কা ভাই, কত সুন্দর একটা জিনিস লইয়া ঘুরবা। দেখউক্কা, চলো রবের কাছে বিক্রি হই না, বিক্রি হয়ে যায়। সম্মানিত ভিউয়ার্স, এইরকম জিনিস যদি আপনে লগে লইয়া ঘুরাইন, আপনার মাথাত, আপনার মস্তিষ্ক কুনু সময় এই বেইসলামিক খারাপ চিন্তা ভাবনা, খারাপ কুনু চিন্তা ভাবনা আপনার মাথাত আইতো নায়, খারাপ কুনু জিনিস আপনার মাথাত আইতো নায়। তাই আসুন আমরা সবে মিলিয়া মিশিয়া, আপনার যারা গিফট করবা, বন্ধু বান্ধব অনেকে আছে। আমিনুল চৌধুরী ভাইয়ে সালাম দিছইন লন্ডন থাকি, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই, বিলিভার্স জোনর পক্ষ থাকি আপনারে জাজাকাল্লাহু খাইরান, আমরার সাথে জয়েন অওয়ার লাগি। আশা করি আজকের এই ইসলামিক প্রোডাক্টগুলা আপনে দেখবা এবং আমিনুল চৌধুরী ভাই, আপনার যদি কুনু মন্তব্য থাকে, আশা করি কমেন্ট বক্সো তুলিয়া ধরবা। আমরা এখানো প্রতিষ্ঠাতা যে ভাই আছইন, তাইনর গেছ থাকি জানার চেষ্টা করমু ইনশাআল্লাহ। এই দেখউক্কা আরোকটা ভাই, পড়উক্কা এটা কিতা? সবর, দোয়া, hard work, hard work. সম্মানিত ভিউয়ার্স, এই দেখউক্কা, সবগুলো কিন্তু ইসলামিক, সবগুলো Islamic caption, Islamic caption. এগুলা যদি আমরা মনর মাঝে মহব্বত করি, দিলর মাঝে মহব্বত করি, আরোকটা জিনিস আছে, এগুলা গাত দিয়া যদি আটি তে কিন্তু কাম আইতো নায়। এটা গাত দিয়া আটলে কিন্তু আমার মন চেঞ্জ অই যাইবো, আমার ব্রেন চেঞ্জ অই যাইবো। সম্মানিত ভিউয়ার্স, এইসব জিনিস আমরা মানুষর সামনে তুলিয়া ধরি, এইসব ভালো ভালো জিনিস তুলিয়া ধরাই মূলত আমরার সিলেটি অনলাইনর কাজ। আজকে এইরকম একটা প্রতিষ্ঠান মৌলভীবাজারের মাঝে প্রথম একটা ব্যবসা প্রতিষ্ঠান ভাইয়ে খুলছইন। ভাইরে অসংখ্য অসংখ্য জাজাকাল্লাহু খাইরান, অসংখ্য অসংখ্য মুবারকবাদ। সম্মানিত ভিউয়ার্স, আমরা আরো হুডি অকল দেখাইমু এবং আরো বিভিন্ন প্রোডাক্ট আছে আপনারারে দেখাইমু। ভাই, আর কুনু হুডি দেখাইবা নি আপনে আমরারে? আরোকটা হুডি দেখাইন চাইন আপনে। সুন্দর সুন্দর হুডি আছে। শীতকালীন, এই যে শীতকালীন সময় আপনে এই হুডিগুলা ব্যবহার করবা। সম্মানিত ভিউয়ার্স, খুব ভালো কাপড়। আমি কিন্তু নিজে স্বয়ং দেখরাম, আপনারা অনেক সময় অনলাইন থাকি কিনইন, এই অনলাইন থাকি অনেক কাপড় বাদ দিলা, সুতা বাদ দেওয়া দিলা, কিন্তু এগুলা না, খুব ভালো প্রোডাক্ট, খুব ভালো কাপড়। আপনারা এই জিনিসগুলা দেখবা, এই জিনিসগুলা কিনবা, এই জিনিসগুলা দেখউক্কা, সাবার দেখউক্কা, আরোকটা জিনিস দেখউক্কা, সম্মানিত, প্রত্যেকটা জিনিস এখানো Islamic mind, Islamic caption, এগুলা দিলে আপনার সওয়াব অইবো না ছাড়া কুনু সময় আপনার গুনা অইতো নায়। সম্মানিত ভিউয়ার্স, সওয়াবর উদ্দেশ্যে এই জিনিসগুলা আপনারা পরবা, আপনার সওয়াব অইবো, যে পরবো তাইনরও সওয়াব অইবো। আমরা এখন যাইমু আতর প্রোডাক্টো। ভাই, আপনার এখানো বিভিন্ন ধরনর আতর আছে, আমরারে একটু যদি দেখাইবা সম্মানিত ভিউয়ার্সর উদ্দেশ্যে। আমার এখানো প্রায় 50 প্লাস কোয়ালিটির আতর আছে। এগুলা বিভিন্ন দেশ থাকি ইম্পোর্ট করা। France, India, এরপরে দুবাই, এগুলা থাকি সব অনেক জায়গা থাকি ইম্পোর্ট করা আতর। আসলে আতর প্রতি মহব্বত সৃষ্টি হওয়ার কারণে আগে আমি পারফিউমে বুঁদ অইয়া আছলাম, পারফিউম বেশি ব্যবহার করতাম। এরপরে যে সময় আল্লাহ ভীতিটা ঢুকলো, এরপরে নিজ থাকি আতরে আমি শিফট অইছি। বিলিভার সাইনর কাছে আতর আনছি, অন্যান্য যারা আছইন আতর লগে সংযুক্ত তারার কাছে আতর আনছি। এরপরে আতরর প্রতি একটা মহব্বত সৃষ্টি হওয়ার কারণে আমি চাই যে আমার যারা যুব সমাজ আছইন তারা পারফিউমে, অ্যালকোহলিক পারফিউমে বুঁদ না অইয়া আতরে শিফট করইন। আতরগুলা, আপনে যেগুলা আতর পারফিউম, আপনে যেগুলা পারফিউম এমনে ব্যবহার করইন, সেইম ঘ্রাণের, সেইম কোয়ালিটির এগুলা কিন্তু আমার আতরর মধ্যে আছে। আতরগুলা সম্পূর্ণ অ্যালকোহল ফ্রি, সম্পূর্ণ জায়েজ। অন্যান্য যেরা ভাই আছইন, যেরা পারফিউমর মাঝে আছইন, তারা আমার একটাই কথা অইলো, যেরা আছইন মুসলমান হিসাবে নবীজির একটা সুন্নতরে আঁকড়ে ধরতাম। অইতে পারে অউ সুন্নতর কারণে, যাতে অউ সুন্নতর কারণে রাসূল আল্লায় আমরারে মাফ দিতা। আর নবীজি যে সময় পথেদি আটিয়া যাইতা, এ সময় আসলে যাওয়ার পরে যদি অন্য কেউ যদি এ পথেদি যাইতো, তাইলে নবীজি, অন্য কেউ বুঝতো পারতো যে এ পথেদি নবীজি গেছইন। ওরকম সুগন্ধি নবীজি ব্যবহার করতা। আমি চাই আমার যেরা আছইন, যেরা কাস্টমার থাকইন, অন্যান্য ভাইয়াইন আছইন, মানে পারফিউম মাঝে আছইন, তারা আতরে শিফট অইন, সেইম আতর ওখানো পাইবা ইনশাল্লাহ। সম্মানিত ভিউয়ার্স, আপনারারে জানিয়া রাখি আর একটা জিনিস, আমরা নামাজর মাঝে বিভিন্ন সময় আমরা পারফিউম ব্যবহার করি, যেগুলা হালাল নায়, ইসলামিক দৃষ্টিতে এগুলা হালাল নায়, কিন্তু আমরা যদি নামাজর মধ্যে এই যে আতরগুলা, এই আতরগুলা যদি আমরা ব্যবহার করিয়া যাই, এটা কিন্তু হালাল প্রোডাক্ট, আর হালাল। এবং রাসূলুল্লায় কইছইন যে তোমরা সুগন্ধি ব্যবহার করো, সুগন্ধি ব্যবহার করো, কিন্তু হালাল সুগন্ধি ব্যবহার করো। এই জিনিসগুলা ভাইয়ে কইছইন অলরেডি। এখানো এটা বিভিন্ন জায়গা থাকি এই আগত আতর বিভিন্ন জায়গা থাকি কালেক্ট করছইন, অর্থাৎ ফ্রান্স, ইন্ডিয়া বা আরো বিভিন্ন জায়গা থাকি আতরগুলা কালেক্ট করছইন। সম্মানিত ভিউয়ার্স, আপনারে আমি আবার জানিয়া রাখি, আমরার আল্লায় কিতা কইছইন? কইছইন যে আমারে পাইতে অইলে আমার রসুলরে মহব্বত করো। কিন্তু রসুলরে আমরা কিলাখান মহব্বত করতাম? কিন্তু রসুলরে তো আমরা এখন আর পাইতাম নায়। রসুলরে কিলা মহব্বত করতাম? রসুলর একটা জিনিস যদি আমরা ব্যবহার করি, রসুলর একটা সুন্নত যদি আমরা ব্যবহার করি, এটা অইলো রসুলরে আমরা মহব্বত করা, আমরা নবীজিরে মহব্বত করা। সম্মানিত ভিউয়ার্স, আসলে নবীজিরে মহব্বত করা মানেই তো আল্লাহরে পাওয়া। কারণ আমরা যদি রসুলরে খুশি করিলিতাম পারি, তে তো আল্লাহরে আমরা পাইলাইমু। সম্মানিত ভিউয়ার্স, দুনিয়াদারি আমরা ছাড়ি দেই। এই ভাইর লাখান, এই যে young generation, young ভাইর ব্যবসা করার যে মস্তিষ্ক, এই যে সুন্নতি একটা ব্যবসা করার যে বেইন ভাইর মাথাত আইছে, ব্যবসা করার লাগি যেন ভাইর একটা জোশ উঠছে, এরকম ইসলামিক ব্যবসা আমরা আছে সবে করতাম পারি। আমরারে যাতে আল্লায় ইসলামর ছায়া তলে যাতে আল্লায় কবুল করইন, আমরা সবার কাছে দোয়া চাইমু। আরো অনেক জিনিস আছে সম্মানিত ভিউয়ার্স, এখানো আমরা মধু, আমরা মধুগুলা দেখতাম চাই একটু। মধু এই দেখউক্কা, এগুলা ভাইয়ে কিন্তু আমি দেখছি, আমি নিজে সাক্ষী, ভাইয়ে নিজের আতে সংগ্রহ করইন এই মধুগুলা। ভাইর আপনার যে বিলিভার্স জোন একটা গ্রুপ আছে, বিলিভার্স জোন একটা পেজ আছে, নানি ভাই? ভাই, অনো আউক্কা, আমার কান্দাত আউক্কা। বিলিভার্স জোন একটা পেজ আছে, অউ পেজগুলা আপনারা দেখবা, আমার কথা যদি বিশ্বাস না করইন, ভাই ওখান থাকি নিজে কালেক্ট করইন, নিজে যাইন গিয়া, মৌমাছির কামড় খাইয়া, মৌমাছির কামড় কিরকম ভাইর গেছে জানতাম চাইমু। মৌমাছির কামড় খাইয়া ভাইয়ে মধু কালেক্ট করইন। আর আপনারা জানইন, আমরার নবীজিয়ে কইয়া গেছইন, সর্বরোগের সেরা ঔষধ অইলো মধু আর কালিজিরা। সম্মানিত পারছে কেন কালি, এটা কিতা ভাই? এটা কালিজিরা ফুলর মধু। এটা কালিজিরা ফুলর মধু। আচ্ছা, আপনে তো বিভিন্ন সময় গিয়া বিভিন্ন বন থাকি মধু সংগ্রহ করইন। আচ্ছা, এখানো মৌমাছির কামড়টা কিরকম কইবা নি ভিউয়ার্সর উদ্দেশ্যে? আপনারা খাইছইন তো কইবা, এটা কউক্কা। আসলে মৌমাছির কামড় কিতা কইতাম, যেরা খাইছে এরাই বুঝতো পারবো একমাত্র। আমি মধু সংগ্রহ করাত যাই খালি একটা কারণেই, যাতে আমার কাস্টমাররা পিওর জিনিসগুলা, খাঁটি অর্গানিক জিনিসগুলা যাতে স্বল্প মূল্যে পায়। আমি যতটুকু পারি আমার কাস্টমাররে স্বল্প মূল্যে সুন্নাবিতি এই জিনিসগুলা দেওয়ার চেষ্টা করি, খাঁটি জিনিসগুলা দেওয়ার চেষ্টা করি আমার পক্ষ থাকি। এতালে আমি নিজে যাই, কামড় খাই, খাইয়া এরপরে যাতে আপনারা খাঁটি জিনিসটা পাইন, এতার লাগি মূলত সংগ্রহ করা। সংগ্রহ করা হয়। সম্মানিত ভিউয়ার্স, আসলে জানিয়া রাখি, আমি বেশি কিছু মাতরাম না বা বেশি অ্যাডভার্টাইজও দেইরাম না। এখানো আমারে হায়ারিং করিয়া আনা অইছে না, আমারে ভাড়া করিয়া আনা অইছে। মূলত আমি আমার নিজ ইচ্ছা থাকি এখানো আইছি। মূলত এই জিনিসগুলা মৌলভীবাজার সহ সারা বিশ্বে তুলিয়া ধরার লাগি। মৌলভীবাজারর ফুয়া আমি, মৌলভীবাজারর ছেলে আমি, কিন্তু মৌলভীবাজার এরকম দোকান নাই। তাই আমি আইছি আমার মৌলভীবাজারর যে ভাইয়াইন অকল আছইন, সিলেট যে ভাইয়াইন অকল আছইন, ঢাকা, লন্ডন, বিভিন্ন যে জায়গার ভাই অকল আমরার এই পেজর মাঝে সংযুক্ত আছইন, তারা দেখবা। সম্মানিত ভিউয়ার্স, এই আমরা যে বাজার থাকি মধু কিনতে পাই, এটার মাঝে চিনির গুঁড়া মিশাইল থাকে, রাবর গুঁড়া মিশাইল থাকে, ইত্যাদি ইত্যাদি আবি যাবি অনেক কিছু মধু থাকে। কিন্তু আমি শিওর, আমি সাক্ষী, এই মধুর মাঝে পিওর মধু, এটার মাঝে কুনু ভেজাল নাই। আপনারা যদি আইন, আমার কথা বিশ্বাস না করেন, আপনারা শপো একবার আইবা, আইয়া খাইয়া যাইবা। শপটা আপনারা জানিয়া, আবারও জানিয়া রাখি, শপটা কই পড়ছে? শপটা মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলর বিপরীত দ্বিতীয় তলা, বিলিবাস জোন। সম্মানিত ভিউয়ার্স, মধু দেখাইলাম আপনারে, অখন খাজুর দেখাইমু আমরা, না কিতা ভাই? স্পেশাল কোয়ালিটির খাজুর, রাসুলর সুন্নত, রাসুলর মহব্বত। আপনারা জানেন রাসুলে অনেক সময় খাজুর খাইয়া দিনর পর দিন পার করিলিছইন ইসলাম প্রচার করতে গিয়া। সাহাবী অকলরে লইয়া রাসুলে সামান্য এক খাজুরও অনেক সাহাবীয়ে বাইট্টা খাইছইন। এই দেখউক্কা খাজুর, কত সুন্দর খাজুর। এটা কিতার খাজুর ভাই? আজওয়া খাজুর, এ গ্রেড। এটা কই থাকি আইছে, আবিষ্কার অইছে কই ভাই? এটা কই থাকি আইছে? মেইনলি অইলো সৌদি আরব থাকি আয়, আর আমরা আনি ঢাকা থাকি, শিফট কিতা করি আর কি। দেখউক্কা সম্মানিত ভিউয়ার্স, খাজুর দেখউক্কা, কত সুন্দর খাজুর দেখউক্কা। আপনারা এখানো উন্নত মানর খাজুর পাইবা। আপনারা যে বাজারে থাকি খাজুর কিনইন 100 টেকা, 150 টেকা কেজি, এটা পরিবর্তে ওটা 100 টেকা দি ওটা আধা কেজি কিনে আনিবা, দেখবা অনেক আরাম পাইবা, অনেক স্বাদ অইবো, সুস্বাদু অইবো। ভাই, ইনো কতখান আছে? ইনো 250 গ্রাম আছে। 250 গ্রামর দাম কত? এটা অইলো 200 টেকা, 250। 200 টেকা। আচ্ছা, আচ্ছা, মধুর দামটা কত অইবো? ইনো কতখান মধু আছে? এখানো আছে, এটা অইলো লেচু ফুলর চাষর মধু, এটা অইলো 1 কেজি মধু আছে, এটা 700 টেকা মাত্র। 700 টেকা। আচ্ছা, আর ও অরিজিনাল যেটা মধু, মানে খাঁটি মধু যেটা? অরিজিনাল যে মধু আছে, আমার ইনো সুন্দরবন সহ সুন্দরবনর বিভিন্ন মধু আছে, এগুলা। এই দেখউক্কা, এই দেখউক্কা, মধু আসলে দেখলেই বুঝা যায়। আর যারা অরিজিনাল মধু খাওরা বা যারা অরিজিনাল মধু চিনইন, তারা যদি একটু আঙ্গুলর মাঝে লইয়া জিব্বাত দেইন, তারা বুঝিলাইবা এটা অরিজিনাল মধু না ডুপ্লিকেট মধু। মধু দেখাইলাম আপনারারে। অনেক জিনিস আছে আসলে কিতা দেখাইতাম। এই দেখউক্কা, তাসবি আছে এখানো। আপনারা বিভিন্ন সময় বেকার বই থাকইন না নি, নামাজ পড়িয়া দোকানো গিয়া বই থাকইন, দোকানো না বইয়া আপনে এই তাসবিগুলা আপনে যদি সুবহানাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ পড়ইন, আপনার অনেক ফায়দা অইবো, অনেক সওয়াব অইবো। সম্মানিত ভিউয়ার্স, অনেক প্রোডাক্ট আছে, অনেক প্রোডাক্ট আছে, অনেক জিনিসগুলা আছে, আপনারারে কিতা দেখাইতাম। ও, আরোটা জিনিস, খাজুর আপনারারে দেখাইমু। ইয়ো, সরি, খাজুর না, এটা গুড়। ভাই, আইবানি একটু, গুড় সম্পর্কে একটু কইবানি আমরারে। গুড়, এই অইলো গুড়, এটা খাঁটি গুড়, এটা কুনানোর গুড় কইবানি? আসলে এগুলা নতুন, শীতকাল আইছে, শীতকালর সবচেয়ে জনপ্রিয় অইলো খেজুরর গুড়। আমরা মৌলভীবাজার সব সিলেট গুড় খুব কম অয়, এটার লাগি এগুলা রাজশাহী বিভাগর মাঝে সবচেয়ে বেশি অয়। আর এই যে গুড়, এগুলা আইছে নওগাঁ থাকি, নওগাঁ থাকি গুড় আইছে, একদম ফ্রেশ গুড়। আর সামনে একটা গুড় আইবো, যশোরর বিখ্যাত যে গুড় আছে, যশোরর গুড় আইবো, কয়দিন সময় লাগবো। আর এটা অইলো নওগাঁ থাকি আওয়া খেজুরর রসর পাটালি গুড়, মরচা গুড়ও আছে, এরপরে জুলা গুড়ও আছে। ইনো কতখান আছে? এখানো 1 কেজি আছে। এই বক্সর দাম কত? 1 কেজির দাম 250 টেকা। 250 টেকা। যদিও এটা আরো বেশি দামে বিক্রি অয়, আমি আমার কাস্টমারর কিতার লাগি 250 টেকা আমি বিক্রি করি। গুড় খাইতাম পারি নি আমি একটু? অবশ্যই। ভাঙ্গা আছে কাস্টমারর লাগি। খুব স্বাদর গুড়, সম্মানিত ভিউয়ার্স। আসলেই আমি জানি না বেশি মাতলে আপনে আপনারা কিতা কইবা, কিন্তু সত্যিই এখানো যা প্রোডাক্টগুলা আমি দেখলাম সব ইসলাম এবং সুন্নাহ ভিত্তিক প্রোডাক্ট। গুড় আমরা দেখলাম, মাস্ক, আরে কত ধরনর মাস্ক বার অইলো এক করোনায়, আমরা বিভিন্ন ধরনর মাস্ক পরি, কিন্তু দেখউক্কা ভাই কত সুন্দর মাস্ক আনছইন, ইসলামিক, সব ইসলামিক মাস্ক। এই দেখউক্কা, মাস্কর মধ্যেও কিন্তু সালাম আছে, মাস্কর মধ্যেও আসসালামু আলাইকুম আছে। সম্মানিত ভিউয়ার্স, এই দেখউক্কা মাস্কগুলা আপনারারে দেখাই, সুন্দর মাস্ক। আরোটা মাস্ক দেখাউক্কা ভাই। এটা কিতা? আসসালামু আলাইকুম কিতা? না, আলহামদুলিল্লাহ। এই দেখউক্কা, আলহামদুলিল্লাহ। এই দেখউক্কা, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ, আপনারা যারা আছইন দেখি, আপনারা লেখইন চাইন একবার আলহামদুলিল্লাহ। সম্মানিত ভিউয়ার্স, একটু সওয়াবর ভাগিদার অই যাইন চাইন। খানো কেন তো ভিডিও দেখরা, কুনু সওয়াব পাইরা না। একটু সওয়াবর ভাগিদার অই যাইন, একবার লেখইন চাইন। যারা যারা আছইন সবে আলহামদুলিল্লাহ লেখইন চাইন। সবে 10টা সওয়াব পাইলিবা কিন্তু। বিনা কারণে একটু লেখার লাগি 10টা সওয়াব পাইলিবা। আলহামদুলিল্লাহ লেখিলাউক্কা সবে একবার। সম্মানিত ভিউয়ার্স, এই দেখউক্কা আলহামদুলিল্লাহ। তারপরে এই দেখউক্কা তাসবি, তাসবি আপনারারে দেখাইছি, আরো জিনিস দেখাইমু। এগুলা কিতা ভাই? এগুলা কিতা? এগুলা অইলো জয়তুন। জয়তুন। অলিভস। এগুলা ফ্রান্স থাকি আইছে। ফ্রান্স থাকি আইছে, না নি? Spain, Spain. Spain. সম্মানিত ভিউয়ার্স, আসলে এগুলা আমি খাইছি না, আমি এটার উপকারিতা কিতা কইতাম পারতাম নায়। আপনারা যারা যারা ভিউয়ার্স অকল আছইন, আমি বুঝতে পারছি, বুঝছি। ওয়াত্তুনি ওয়াজ জাইতুন, ওয়াত্তুন ওয়াজ জাইতুন, ওয়াত্তিনি ওয়াজ জাইতুন, একটা সূরা আছে, আপনারা জানইন কোরআন শরীফর, এই অইলা সেই জাইতুন ফল, না নি বা? যেখানো আল্লায় স্বয়ং কোরআন শরীফর মধ্যে ওয়াজ করছইন এই ফল নিয়া। আজকে পাইছি, কিছুদিন আগে আমরা লন্ডনর দুই অ্যাডমিন ভাই, সরি, দুইজন মনে হয়, দুইজন, বিশেষ করি সারুর আলম ভাইয়ে এই জয়তুন গাছ লইয়া একটা লাইভ করছিলা, এখানো দেখার সৌভাগ্য অইছে, জানি না কুনুদিন সরাসরি গিয়া দেখতাম পারমুনি। আজকে এই জয়তুন ফল দেখলাম, ফল দেখলাম, এই দেখউক্কা, আপনারারে দেখাইলাম সম্মানিত ভিউয়ার্স, এই ফলটা। আপনারা জানইন এই ফল সম্পর্কে অনেক উপকারিতা আছে, আল্লায় স্বয়ং ওয়াজ করছইন কোরআন শরীফো এই ফল সম্পর্কে, জয়তুন ফল। এই অইলো আরেকটা জিনিস, ভাই আইবানি, নাহিদ ভাই, ইটা কিতা, ইটা কইবানি আমরারে? ওদিকে দেখো, ইটা কিতা, ইটা কইবানি আমরারে? চিনা চিনা লাগে আমার। ইটা অইলো হানি নাটস কওয়া হয়। Honey nuts. মধুময় বাদাম আর কি। আর মধুময় বহুত জনে বাদাম। কয় তাল মাখনা। তাল মাখনা। ইটা অইলো বিভিন্ন প্রকার বাদাম আছে ইখানোর মধ্যে, আর মধু সহ আর কি। আবার ড্রাই ফ্রুটসও আছে। আর ইটা খালি জিরো দেখরাম আছে না কিতা? ইটার মাঝে অনেক প্রকার বাদাম ব্যবহার করা যায়। বিশেষ করি বিভিন্ন ফল দিয়া, বিভিন্ন বাদাম দিয়া। আমার এগুলার মাঝে আছে কাঠবাদাম, কাজু বাদাম, পেস্তা বাদাম, আখরুট, এরপরে কালিজিরা, কিসমিস, এরপরে মধু। এছাড়া অন্য অনেক প্রোডাক্ট আছে এখানের মাঝে, সব কিছু মিলিয়া এগুলা। এটা কতখান ভাই? এটা হলো আধা কেজি। দাম কত? হাফ কেজি 550 টাকা। 550 টাকা। সম্মানিত ভাই, পুষ্টিকর খানি, এটা কিন্তু শরীরের অনেক উপকার। আপনে তো অনেক বাদ দেওয়া জিনিস নাই, রেস্টুরেন্টো বইয়া যেতা খাইন, এটা গ্যাস্ট্রিক ছাড়া আর কিচ্ছু নি ভাই। এটা গ্যাস্ট্রিক ছাড়া আর কিচ্ছু নি, কইন জানি। ওই যেমন এক চামচ খাইবা, আল্লাহু আকবার, আপনার শরীর অটোমেটিক পাওয়ার আইবো ভাই, অটোমেটিক পাওয়ার আইবো। আপনারা খাইবা, যারা দেখরা খাইবা, যারা লন্ডন আছইন, তারা তো নিতা পারতা না, কিন্তু অনলাইনে দেওয়ার একটা সুযোগ সুবিধা ভাইয়ে করছইন না কিতা ভাই? অনলাইনে, হ্যাঁ? অনলাইনে যে কেউ আমরার পেজো মেসেজ দিলেই আমরা ইনশাল্লাহ এটা কুরিয়ারের মাধ্যমে পাঠাই দিব সমগ্র বাংলাদেশো। মাশাআল্লাহ, মানে কত সুন্দর দেওয়া সুযোগ সুবিধা ভাইয়ে। ইসলামিক জিনিসগুলা আপনারারে তুলে দিলে, হালাল জিনিসগুলা আপনারারে খাওয়ার লাগি, হালাল জিনিসগুলা ব্যবহার করার লাগি, এই জিনিসগুলা মূলত এখানে প্রতিষ্ঠানটা খোলা। একটা জিনিস দেখাইলাম, ওটা সেম নি ভাই? এটা সেম না নি? এগুলো আতর না নি? জয়তুন, আর জয়তুন কত? একজন ভাই কমেন্ট করছইন না নি? কোন ভাই, নাম কিতা? নীরব রাতের তারা। নীরব রাতের তারা। জয়তুন কত করি? এটা হলো 220 টাকা, 220 টাকা। এটা হলো 340 মিলি। 340 মিলি 220 টাকা। আশা করি যেহেতু আপনে কমেন্ট করছইন, এ ফল সম্পর্কে আপনার অনেক ধারণা আছে, আর আসলে সবারই ধারণা আছে, কারণ যেহেতু এ ফল সম্পর্কে আল্লায় কুরআনো, হ্যাঁ, ওয়াজ করছইন, কুরআনো সূরা নাজিল করছইন। ভাই, আপনে যদি নিতা চাইন, এইটা হইলো শাহ মোস্তফা রোড, মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলর বিপরীতে, বা অনলাইনেও আপনে নক দিবা, আপনার হোম ডেলিভারি দেওয়া হইবো ইনশাল্লাহ। এবার জার্সি কোনটা দেবেন? এ জার্সি দেখউক্কা, আমরা অনেক সময় খেলার মাঝে জার্সি পরি, কত জার্সি পরি, কত ইয়ো পরি, জার্সি টার্সি পরি, মানে বাঘর ছবি, বেঙ্গর ছবি, আত্তির ছবি, ঘোড়ার ছবি, ইতা কিতা অয়? গুনা না ছাড়া কুনু সওয়াব অয় না, কুনু সওয়াব অয় না। এই দেখউক্কা জার্সি, আসসালামু আলাইকুম নায়নি লেখা? আমি ইংলিশে তো বুঝি না রে ভাই। আসসালামু আলাইকুম, আসসালামু আলাইকুম লেখা আছে। দেখউক্কা, জার্সির মধ্যে খেলাত যাইবা, আসসালামু আলাইকুম, প্রত্যেকটা প্লেয়ারে দেখবো, আগত কত অতিথি থাকবো, সবে দেখবো, সালাম মনে মনে দিলাইবো, আপনে অটোমেটিক সওয়াব পাইলাইবা সম্মানিত ভিউয়ার্স, অটোমেটিক সওয়াব পাইলাইবা। দেখউক্কা। পিছন সাইডে লেখা কিতা? Peace be upon you. এটার উত্তর কিতা ভাই? সালামর অর্থ না নি? সালামর অর্থ দেখছইন নি? সামনেদি সালাম, পিছেদি অর্থ, সব কিছু গেঞ্জির মাঝে দেওয়া অই গেছে। তা আপনে তো সওয়াব অটোমেটিক পাইলে। এটার দাম কত কইবা নি? এটার দাম হলো 450 টাকা। 450 টাকা। কেউ যদি বেশি নেয় খেলার লাগি, এটা কিছু কনসিডার করা অইবো? অবশ্যই কনসিডার কনসিডার করা অইবো, না নি? আর সম্মানিত ভিউয়ার্স, চিন্তার কুনু কারণ নাই, কনসিডারর সব ধরনর সুবিধা আছে আপনার, এখানো পাইবা। আর সিলেটি অনলাইনের মাধ্যমে যদি কেউ যদি ফোন তাইলে আলাদা ডিসকাউন্ট দেবে। আর একটা নিউজ আইছে, আপনারারে জানাইয়া রাখি, আপনারা কেউ যদি সিলেটি অনলাইনো দেখিয়া, ভিডিও দেখিয়া না কুনু প্রোডাক্ট কিনতা আইন, আপনারা আইয়া খালি কইবা যে আমি সিলেটি অনলাইনো ভিডিওটা দেখিয়া আইছি, আপনার লাগি স্পেশাল ডিসকাউন্ট আছে, না নি ভাই? অবশ্যই, ইনশাল্লাহ। স্পেশাল ডিসকাউন্ট আছে, ভাইরে জাজাকাল্লাহু খাইরান। আর কিতা? আরেকটা আছে। এই দেখউক্কা, কত সুন্দর দেখউক্কা, জার্সিগুলা দেখউক্কা, নাম দেখউক্কা, কত সুন্দর। প্রত্যেকটা জিনিস ইসলামিক নাম। সম্মানিত ভিউয়ার্স, আমরা ফুটবল খেলি, Messi, Neymar, Maradona, অমুক অমুক, রোনালদো, তা লইয়া পাগল। এই নামগুলা নিয়া ব্যবহার করি না। দুনিয়াত আপনার সওয়াব অইবো, আখেরাতো সওয়াব অইবো। সম্মানিত ভিউয়ার্স, আইন আপনারা, আমরা বাজে জিনিস পরিহার করি, আর এই জিনিসগুলা গ্রহণ করি, আমরা ইসলামিক জিনিসগুলা গ্রহণ করি, আমরার লাভ অইবো, আর আমরার লাভর উছিলায় ভাইরও লাভ অইবো, আমরা সওয়াব পাইমু ইনশাআল্লাহ। আর কিতা দেখাইবা ভাই? আরো আছে full sleeve, half হাতা গেঞ্জি। আরটা দেখাই সম্মানিত ভিউয়ার্স, এই দেখউক্কা। এটা সবে চিনইন, দেখি আচ্ছা কে চিনইন, একটু কইবা নি? খোলা আছে নি ভাই, ওটা একটা? দেখইন চাইন, চিনইন নি, দেখইন চাইন কেউ। যদি কমেন্ট করি লইতা পারইন, আলহামদুলিল্লাহ। যদি কেউ চিন না, কমেন্ট করি লইতা পারইন। যে সমস্ত ভাই অকল আছইন, আরো বালা করি দেখাই। অউ কুলে একটা পাইছি, ডান্ডা, লাঠি একটা পাইছি। দেখইন চাইন কেউ চিনইন নি লাঠিরে? দেখইন চাইন, রসুলর সুন্নত কিন্তু ইটা রসুলে সবসময় ব্যবহার করতা। দেখইন চাইন, অখন আমরা অনেক মানষে ব্যবহার করইন, বিশেষ করি মিয়া সাব অকলে খুব বেশি ব্যবহার করইন। দেখইন চিনইন নি? কেউ কমেন্ট করছইন নি? করবা, ভাই অকলে চিনরা না। চিনছইন নি? কইলাইন চাইন ভাই কিতা? আপনে কইলাউক্কা, এ সাব্বির খান, জাজাকাল্লাহু খাইরান চিনার লাগি, কইলাইন ভাই না আপনে ইটা কিতা? আপনার কমেন্ট করার পরে বাদে উত্তর আমি কইমু মুখ দি ইটা কিতা। অউ দেখউক্কা। এই দেখউক্কা সুরমা। সুরমা নায় নি ভাই ওটা? আমি চিনলিছি। সুরমা। সুরমা তো আপনারা জানইন, বিভিন্ন কাজে সুরমা ব্যবহার অয়। বিশেষ করি সুরমা যদি অরিজিনাল যে সুরমা, ভাই, সুরমাটা কই থাকি আনছইন কইবা নি? কই থাকি প্রোডাক্ট কইলাম? ইটা ঢাকা থাকি আইছে। ঢাকা থাকি আইছে, না নি? সম্মানিত ভিউয়ার, সুরমা যদি আমরা চউখর মাঝে ব্যবহার করি, আমরার রাসুলে কইছইন সুরমা যদি কেউ চউখর মাঝে ব্যবহার, মিসওয়াক। ধন্যবাদ ভাই, জাজাকাল্লাহু খাইরান আপনারে সিলেটি অনলাইনর পক্ষ থাকি। সাব্বির খান নি? সাব্বির ভাই, আপনারে জাজাকাল্লাহু খাইরান সিলেটি অনলাইন এবং বিলিবাস জোনর পক্ষ থাকি এটা মিসওয়াক ভাই, রাসুলের একটা সুন্নত, ব্যবহার করবা, দাঁতর পাওয়ার বাড়বো ইনশাল্লাহ, দাঁত সকাল অইতো না ভাই। আমরা এখন 40 বছর অইলেই দাঁত দি গরুর গুস খাইতাম পারি না, মুরগুর গুস খাইতাম পারি না, আড্ডি চাবাইতাম পারি না। মিসওয়াক ব্যবহার করবা ইনশাল্লাহ, দাঁতর পাওয়ার আল্লায় বাড়াইয়া দিলাইবা। মিসওয়াক। ধন্যবাদ যারা যারা কইরা, সব ভাইয়াইন্তরে জাজাকাল্লাহু খাইরান। আর এটা দেখউক্কা সুরমা, আমরা বিশেষ করি এটা মরার সময় আমরা দেখি মানষর মনে কপালর মাঝে আল্লাহু লেখি বা চকুর মাঝে ব্যবহার করি, এটা সব সময় ব্যবহার করবা, আল্লায় চকুর পাওয়ার বাড়াইয়া দিলাইবা এই সুরমা। সুরমা। ভাই, আপনে মাঝে মাঝে কমেন্ট গুলা পড়বা, আমরা হুনাইমু ইনশাল্লাহ। আছে, এর মাঝে জ্যাকেট আছে। জ্যাকেট দেখউক্কা। সাব্বির ভাই কমেন্ট করেন, কেমনে পাইমু বা? আপনে সাব্বির ভাই, আপনে কই আছইন, আপনে জানাউক্কা চাইন, একটু কমেন্ট করি তে কইলেই আপনে কেমনে পাইবা। মৌলভীবাজার তো এখন খুব সহজ ভাই। কুনানো আছইন আপনে জানাইলাউক্কা, আপনারে কইলেই আমি ইনশাল্লাহ। ভাই, কমেন্টটা দেখবা সাব্বির ভাইর। জ্যাকেট ফিনতা নি আপনে? আর পাঞ্জাবিটা আপনার দোকানর নি? মাশাআল্লাহ, একটা পাঞ্জাবি দেখাইন না নি? আচ্ছা, তে জ্যাকেট দেখাউক্কা। ভাই, ফিন্দিয়া জ্যাকেট দেখারা। তো দেখা। লা তাহজান, don't be sad. আবার কও। লা তাহজান, don't be sad. আরবি। লা তাহজান অইলো আরবি, আর ইংলিশ অইলো don't be sad. বুঝছি। মানে দুঃখিত হইও না। দুঃখিত হইও না। সম্মানিত ভিউয়ার্স, এই জ্যাকেট ফিনলে কেউ দুঃখিত হইতা না, সব খুশি থাকবা সব সময়। দেখরা নি কত সুন্দর ক্যাপশন। আপনে দুঃখ যদি থাকে মনর ভিতরে, তো কত মানষর কত দুঃখ থাকে, এই জ্যাকেট ফিনলে দুঃখ ভুলি যাইবা। এটা product south Africa. ভাই, সাউথ আফ্রিকা তো মারিলাইছইন। আচ্ছা, যাই হোক, সাউথ আফ্রিকা, সমস্যা নাই ভাই। আপনার প্রোডাক্ট কুনটা চাইন কইবা, আপনার লগে যোগাযোগ করি আপনে তারার আপনার নাম্বার দিবা, কিংবা পেজো, বিলিভার্স জোনর যে পেজ আছে, আমরা কিছুক্ষণ পরে কমেন্টো দিমু, কিংবা আমরা ডিসক্রিপশনো যে বিলিভার্স জোন এটা পিন করি আমরা রাখি দিমু, ইনশাল্লাহ আপনে পাইলেই বা অনো মেসেজ দিবা বা গ্রুপো মেসেজ দিবা আপনার প্রোডাক্ট কিভাবে। আর দেশর বাড়ি আপনার কুনানো আছে কইলেই বা মৌলভীবাজারো যদি থাকে আপনার পরিবার পরিজন কেউ দিয়া নেওয়াইলেই বা ইনশাল্লাহ। আবার জানিয়া রাখি, এটা আবারও আপনারে লোকেশনটা কইয়া দেই, মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলর বিপরীতে দুই তালা বিলিভার্স জোন। পাঞ্জাবি দেখাইলাই আপনারারে। কত প্রোডাক্ট দেখাইতাম ভাই, সুন্নার প্রোডাক্টর অভাব নাই। মৌলভীবাজারের এই প্রথম একটা দোকান, আপনারা সবে আইবা, সবে কিনবা, পরিবার পরিজন, অনেকে তো বন্ধু বান্ধবরে কত জিনিস অকল দেইন ভাই, আপনারা কিনা, কত জিনিস গিফট দেইন কিনা। আপনে যদি একটা আপনার বন্ধুরে বেশি কিচ্ছু পারইন না, একটা মিসওয়াক যদি গিফট করইন ভাই, এটা যতদিন ধরি তাইন দাঁত ঘষাইবা, যতদিন ধরি মিসওয়াক ব্যবহার করবা, অতদিন তাইন সওয়াব পাইবা, আপনে সওয়াব পাইবা। তাই আপনে এই সওয়াবর ভাগিদার অইতা, সওয়াব থাকি বঞ্চিত অইতা কেনে ভাই? কওয়া যায় না, কাইল হাশরর ময়দানো আপনার কুনু আমল গ্রহণ অইলো না, এই মিসওয়াক করার উছিলায় আল্লায় আপনারে মাফ করিয়া দিলাইতা পারইন। আর হাশরর ময়দানো যদি আল্লায় আপনারে মাফ করি দেইন, এর চেয়ে বড় চাওয়ার আপনার কিতা অইতো পারে ভাই? কইন চাই? দোকানর নাম বিলিভার্স জোন, মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলর বিপরীতে বিলিভার্স জোন। আর কিতা আছে ভাই, দেখাইবা নি? টুপি, যে সুন্দর সুন্দর টুপি। ওই দেখউক্কা, সম্মানিত ভিউয়ার্স, আমরা এখন টুপি লইয়াও কত মাইর, আয় রে, টুপি লইয়া কত মাইর, কেউ অমুক, কেউ অমুক দলর টুপি, কেউ অমুক দলর টুপি। ইতার টুপির কুনু দলিল নাই ভাই। টুপি রসুলর সুন্নাহ অনুযায়ী টুপি পিনবা, রসুলর মহব্বতে টুপি পিনবা, ইনশাআল্লাহ আপনে তার সওয়াব পাইবা। ওই দেখউক্কা কত সুন্দর সুন্দর টুপি। আমার পিছে দেখউক্কা ডিসপ্লে করা আছে কত সুন্দর সুন্দর টুপি। ও দেখউক্কা আরোকটা টুপি যে সুন্দর। শীতর লাগি। ইটা শীতর লাগি পারফেক্ট টুপি অইবো না নি? ফিন্দইন চাইন। মাশাআল্লাহ, ভাইরে পুরা কিলা কইতাম অখন লাগের। দেখো না, কত সুন্দর লাগের, দেখউক্কা। কত সুন্দর লাগের, দেখরা নি? ইসলামিক একটা রাষ্ট্রনায়কর লাখান লাগের। ইসলামিক একটা রাষ্ট্রনায়কর মতন লাগের। দেন, আফগানিস্তান, পাকিস্তানর মানষে ফিন্দে না নি টুপি, এই জিনিসগুলা, এরকম লাগের। এই দেখউক্কা, আরোটা কত সুন্দর, দেখরা নি? মাশাআল্লাহ, কত সুন্দর লাগের সম্মানিত ভিউয়ার্স। সে কুনু কমেন্ট আছে নি? কুনু কমেন্ট নাই। সম্মানিত ভিউয়ার্স, এই জিনিসগুলা আপনারারে দেখাইলাম, আপনারা এখানো আইবা, বিলিভার্স জোনো আইবা, ইনশাআল্লাহ অনেক ভালো ভালো প্রোডাক্ট পাইবা, অনেক সুন্নাহ ভিত্তিক প্রোডাক্ট পাইবা। কোরআন শরীফ আছে নি? সম্মানিত ভিউয়ার্স, কোরআন শরীফও কিন্তু আছে। এই যে আমি একটু আগে কইলাম, কোরআন শরীফ আছে, বিভিন্ন এই বই আছে এখানো, বিভিন্ন জাতর বই আছে। ইমাম মালিক, ইমাম শাফি, ইমাম হাম্বলি, এই অনেক, আমি উপরে দেখলাম আব্দুল্লাহ কিতা, ইবনুল মুবারক, অনেক বই আছে, সবুজ চাঁদ, নীল চাঁদ, এই যে অনেক বইগুলা আছে উপরে, বায়তুল্লাহর মুসাফির, আবু তাহের মিসবাহ, অনেক বই আছে সম্মানিত ভিউয়ার্স, অনেক জিনিস আছে, অনেক ইসলামিক প্রোডাক্টগুলা আছে। আপনারা এই বিলিভার্স জোনো আইবা, প্রোডাক্টগুলো কিনবা, ইনশাআল্লাহ অনেক ভালো অইবো, অনেক ফায়দা অইবো সম্মানিত ভিউয়ার্স। তো আমরা আজকে লাইভ বেশিক্ষণ দীর্ঘায়িত করতাম না ইনশাআল্লাহ। শীতের কাপড় আছে, শীতের কাপড় ভাই, শেখ জুয়েল আহমদ ভাই, শেরপুর থাকি প্রিয় ভাই শেখ জুয়েল আহমদ ভাই, শীতর কাপড় অভাব নাই ভাই। জুয়েল ভাই, আপনারে তো আমি খুব ভালা করি চিনি। আপনে যদি এইখান থাকি একটা শীতর কাপড় নিয়া লাগাইন ভাই, আপনারে অনেক সুন্দর লাগবো। আর আমি জানি আপনে একটা ইসলামিক মাইন্ডর মানুষ, আপনে এখানো আইবা আর সিলেটি অনলাইনর নাম কইবা, আপনার লাগি অবশ্যই স্পেশাল একটা ডিসকাউন্ট আছে ভাই। মৌলভীবাজার আইলে জুয়েল ভাই ফোন দিবা, দোকান না চিনলে আমি লই আইমু ইনশাআল্লাহ। জাজাকাল্লাহ খাইরান জুয়েল ভাইরে। আশা করি সবে যারা যারা দেখরা এই ইসলামী প্রোডাক্ট, ইসলামী জিনিসগুলা শেয়ার করবা। এই শেয়ার, আপনার শেয়ার দেখিয়া যদি কেউ এই দোকান থাকি একটা, আবারও দেখাই, সবচেয়ে মনে করি কম দাম ওটা, মিসওয়াকর দাম কত? একটা 20 টাকা, একটা 50 টাকা। 20 টাকা, 50 টাকা, সবচেয়ে কম দাম ওটা। সম্মানিত ভিউয়ার, কম দাম অইলে এটার কিন্তু অনেক পাওয়ার আছে, এই লাঠির অনেক পাওয়ার আছে। আমরার নবীজি অনেক সময় ব্যবহার করছইন, কিন্তু রেগুলার ব্যবহার হয়। ভালো উদ্যোগ ভাই, আসবো শীঘ্রই ইনশাআল্লাহ। ধন্যবাদ ভাই, আপনে যদি ভুলবা না, সিলেটি অনলাইন আইয়া নাম কইলে আপনার লাগি স্পেশাল ডিসকাউন্ট আছে, কিন্তু যদি নাম না কইন তে ডিসকাউন্ট পাইতা নায়। নাম কইবা ইয়া, ভুলবা না, সিলেটি অনলাইন লেখিয়া রাখি দিবা। আর সিলেটি অনলাইনর লগে সবসময় থাকবা ইনশাআল্লাহ। সিলেটি অনলাইন সর্বদা আপনাদের সবসময় ভালো কাজ দেখাইবো ইনশাআল্লাহ। যা মিসওয়াকর কথা কইতাম আছলাম, রাসূলের সবসময় এই মিসওয়াক ব্যবহার করতা। আপনার শেয়ারর মাধ্যমে যদি কেউ দেখে আর কেউ যদি তার বন্ধুরে একটা মিসওয়াক 20 টাকা দি বা 50 টাকা দি একটা মিসওয়াক গিফট করইন, সম্মানিত ভিউয়ার্স, এটার উসিলায় আপনে কিয়ামত পর্যন্ত সওয়াব পাইবা। আপনে কিয়ামত পর্যন্ত সওয়াব পাইবা। শুধু সওয়াব পাইতা নায়, আপনার শরীলর অনেক উপকার অইবো। আমরা মানষে একটা, আমরা সিলেটি ভাষায় একটা কথা কই যে দাঁত থাকলে দাঁতর মর্ম বুঝলে না। আমরা ঠিকও আছে, দাঁত থাকলে দাঁতর মর্ম বুঝলাম না। আপনে 40-50 যখন বয়স অইবো, যখন সময় আপনার দাঁতর গুড়ির মধ্যে পানি শুকাই যাইবো, তখন সময় আপনে বুঝবা দাঁত কি জিনিস আছিল। সুরমার কথা কইছলাম, চকুত সুরমা দিবা, চকুর পাওয়ার বাড়বো। আপনে অখন সুরমার ব্যবহার, আপনার উপকারিতা পাইরা না। সুরমা দিবা, যখন সময় দেখবা যেন চকুর মাঝে প্রবলেম অর, তখন সময় আপনে বুঝবা যেন সুরমার উপকারিতা কিতা। সম্মানিত ভিউয়ার্স, সুরমাও আপনে গিফট করেন। সুরমার দাম কত? সুরমা আছে, কম দামে আছে, বেশ দামি আছে, কোয়ালিটি আছে এগুলোর দাম আছে, মাঝে। বেশ দাম আছে। সম্মানিত ভিউয়ার্স, আসলে আমি অনেকক্ষণ মাতিলাইছি, বাক্কা সময় মাতিলাইলাম, ব্যানার ব্যানার করলাম, জানি না কেউ রাগ কররা নি। তো সবে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। এরপর যে আমরা গিফটো যাইমুগি, যে ভাই আজকে উইন অইছইন, ও ভাইরে গিফট দেওয়া অইবো। প্রথমে লাইভর শুরুতেই আপনারারে কইছলাম যে ভাই একটা কুইজ আয়োজন করছিলা। কুইজ বলতে যে ভাইর গ্রুপো 200 জন মেম্বার এড দিবা, তানরে ভাইর পক্ষ থাকি, বিলিভার জোনর পক্ষ থাকি একটা হুডি গিফট করা অইবো, একটা হুডি গিফট করা অইবো। তো ইতিপূর্বেই 50 জন মানষে এখানর মাঝে অংশগ্রহণ করছিলা, 50 জন থাকি ভাইয়ে লটারির মাধ্যমে তিনজনরে সিলেক্ট করছইন। তিনজনরে সিলেক্ট করিয়া তিনজনরে ভাইয়ে হুডি গিফট করবা। আর এখন ভাইয়ে হুডি গিফট করবা। কোন হুডি ভাই? আসসালামু আলাইকুম নানি। ভাই, আপনে এত সওয়াব কই থইবা ভাই? একটু সওয়াব আমরারে দিবা ইনশাআল্লাহ। আপনে সওয়াবর উদ্দেশ্যে কিছু কইবা নি? আসলে সওয়াব বলতে আসলে গুনাগার সবই। আমি এদিক দিয়ে খুব নিম্ন স্তরের মানে আমলদার হইতে গেলে। আর এগুলার মাধ্যমে আমি চাই যে দাওয়াতটা পৌঁছাই যাক, মৌলভীবাজার পৌঁছাই যাক, সারা বিশ্বে পৌঁছে যাক, বাংলাদেশের মাঝে পৌঁছে যাক। এর মাঝে সামনে আরো বড় বড় কিতা থাকবো ইনশাল্লাহ। আমরার পেজও আর গ্রুপর মাঝে ফলো করবা ইনশাল্লাহ। আর আমরার আইছইন আজকে মইনুদ্দিন, মইনুদ্দিনেও আইছইন একটা কিতা হুডি গিফট। আর পুরো একটা মিনিট। সম্মানিত ভিউয়ার্স, সিলেটি অনলাইনর মাধ্যমে এই ভিডিওটা সারা বিশ্বে প্রচার অই যাইবো, সারা বিশ্বর মানষে দেখবো। তো আপনারা এই ভালো জিনিসগুলা দেখবা। যারা লন্ডন আছইন, ইস, আফসোস কররা, কেমনে নিতাম? আপনে দেশো আইউক্কা ভাই, অখন তো দেশো আওয়ার সময়, দেশো আইউক্কা, আইয়া এই বিলিভার জোন কিয়ামত পর্যন্ত ইনশাল্লাহ থাকবো, আপনারা সবে দোয়া করবা। ভাই, আপনে এটা উইন অইছইন নানি? কতজন মেম্বার এড দিছলা? আমি ভাই 200 জন। 200 জন? জি। আপনে তো খুব ভাগ্যবান, আমিও কিন্তু খেলার মাঝে জয়েন অইছলাম, কিন্তু পারছি না। আজকে লটারির মাধ্যমে আপনে জয়েন অইছইন। কিতা কইবা আজকে ব্যবসায়ী ভাইর উদ্দেশ্যে, এইরকম যে একটা গিফট পাইছইন? আমি মূলত আর কি কয়দিন আগে আইছলাম, তো আমার এক ফ্রেন্ডে সাজেস্ট করছিল আর কি, কোনো বালা আতর পাওয়া যায়, ও আতর দেখার লাগি আইছলাম। তো দেখাত আইয়া পরে আতর নিছি তার কাছ থাকি, খুব বালা লাগছে, এখন আমি ইউজ করি। আরও বাক্কা কয়েক জাতর আতর আছে, ওটাও আমি নিমু। পরে খেজুরও আছে, খেজুরও খুব বালা, মধু উদুম পাওয়া যায়। তারপরে শীতকালীন বস্ত্র পাওয়া যায়, ওই যে হুডি, তারপরে বিভিন্ন ইসলামিক জার্সি, তারপরে মাস্ক, তসবি, জায়নামাজ, কোরআন শরীফ, মোটামুটি দিক দিয়া কি ইসলামিক দাওয়াত দিতে যতটুকু আমরার দৈনন্দিন জীবনে যেগুলা লাগে সবগুলাই মোটামুটি মিলে। আচ্ছা, একটা জিনিস ভাই, মৌলভীবাজার আপনে যেহেতু একটা ইয়াং জেনারেশন, মৌলভীবাজারের বিভিন্ন জায়গাতে আপনে ঘুররা, মৌলভীবাজার এইরকম দোকান নাই, এই প্রথম একটা দোকান। জি, এটা। মৌলভীবাজার এইরকম একটা দোকান অয়, আমরা যে ইয়াং জেনারেশন, তারার লাগি কিরকম দেখরা আপনে? মোটামুটি আমরা যুব সমাজর লাগি খুবই আমি উত্তম একটা ইয়ে দেখি, দিক দেখলাম, যেহেতু আমি নিজেও না আইছি, আইয়া বালা লাগছে, তো আশা করি সবারই বালা লাগবে। ধন্যবাদ ভাইরে। আর ভাই আসলে পুরস্কারটা পাইলিছইন, ভাই ফিনবা নি ওটা? ফিন্দিলাউক্কা, আমরা ভিউয়ার্স সকলরে দেখিলেই ভাই, খুশিল্লাই। সবে দেখিলাউক্কা, দেখিলেই বা। তো বিলিভার্স জোনরে ধন্যবাদ জানাইরাম। একটা এরকম একটা গিফট পাওয়ার লাগি। সম্মানিত ভিউয়ার্স, বিলিভার্স জোনর লগে আপনারা থাকবা, এরকম ভালো ভালো জিনিস, ভালো ভালো উপহার পাইবা ইনশাল্লাহ। সবসময় বিলিভার্স জোনর লগে থাকবা, এরকম প্রোডাক্ট পাইতে অইলে এরকম বিভিন্ন সময় বিভিন্ন অফার আইবো ইনশাল্লাহ। আবারও জানিয়ে রাখি, বিলিভার্স জোন কই পড়ছে? বিলিভার্স জোন মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলের বিপরীত দুই তালাত বিলিভার্স জোন, মৌলভীবাজার। জি, আমজাদ ভাই, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রিয় আমজাদ ভাই, লন্ডনের মাটি থাকি দেখরা, জাজাকাল্লাহু খাইরান শরিক অওয়ার লাগি। তোমার উপস্থাপনা অনেক সুন্দর। কোন ভাইয়ে? সাব্বির খান ভাই। সাব্বির খান ভাই, আপনারে জাজাকাল্লাহু খাইরান, সবসময় সিলেটি অনলাইনর লগে থাকবা। খালি আমি নায়, সিলেটি অনলাইনর লগে যারা কাজ করে, সিলেটি অনলাইনর লগে যারাই সংযুক্ত আছইন, সব ভাইয়াইন্তে অসাধারণ। ছোট ছিলে তখন দেখা হয়েছিল, ভালো লাগলো। এস সাব্বির খান নি ভাই? এস সাব্বির খান, জাজাকাল্লাহু খাইরান ভাই। ধন্যবাদ আপনারে, আপনে দুবাইর মাটি থাকি দেখরা। আসলে ইনশাল্লাহ আপনার লাগি অনেক অনেক মুবারকবাদ রইল, আপনার প্রবাস জীবন সুন্দর এবং সফল হোক। আর ও ভাইরে, ভাই দেখিলাইন, ভাইরে দেখিলে কিলা লাগে। আসানি ভাই। আইউক্কা ভাই, আমরা একটা ফ্রেম বন্দি অই যাই, আপনে আইউক্কা। কোয়ালিটি ভালা আছে ভাই, ঠিক আছে। কোয়ালিটি ভালা আছে, জি, কোয়ালিটি ভালা আছে। কম দাম। আচ্ছা ভাই, এই প্রোডাক্টগুলা আপনে এমনে কত বিক্রি করইন? কাস্টমার প্রাইস কত? হুডি এগুলা 600 টাকা মাত্র। 600 টাকা। মাত্র। এই কোয়ালিটির হুডি আসলে অন্যান্য এগুলা খুব বেশি দামে বিক্রি করা হয়। আমরা দেখা যায় অনেক সময় আর কি অনেক দামি কিনি গিয়া, যেমন আমরা যদি ইজি থাকি বা ইয়ে থাকি, ব্র্যান্ডর কিছু কিনি, দেখা যায় 2500, 2600 টাকা যায় ও কোয়ালিটির মাঝে একটা জিনিস কিনতে। যেহেতু এটা আমরা একটা, ও যে লেখা আছে, সুন্দর করে লেখা আছে, আসসালামু আলাইকুম লেখা বা সুন্দর করে একটা লোগো দিয়া একটা ইয়ে দিছে, আমরা কম টাকায় পাইরাম মোটামুটি। আমরা প্রায় সময় কই যে একের ভিতর সব। আইনো আমরা দেখরাম একের ভিতর দুই। ঠিক না নি? দুই। এটা, এই যে একের ভিতরে দুইটা কিন্তু কিয়ামত পর্যন্ত আমরার উপকার অইবো, ঠিক না নি? তবে ভাই, আপনার ফ্রেন্ড বন্ধু যারা আছে, তারারে বিলিভার্স জোনো ইনভাইট করবা অবশ্যই। আমার এক ফ্রেন্ডেও আমারে সাজেস্ট করছিল, লাগি আইছি আর কি। তে আমিও যে আরো একজনরে কইমু। জি, অবশ্যই। আমার ওই যে, আমার বন্ধু ফুয়াদ আর তুফাইলে আমারে লইয়া আইছিল, ন? তো সর্বপ্রথম আমি আইছলাম আর কি। আমার ভাইর গেছ থাকি আমি আতর নিছলাম, না নি ভাই? আতর নিছলাম, আর টুপি নিছলাম। আমার খুব ভালা লাগছিল না, সাদা টুপি আছিল, ওটা টুপি নিছলাম। আর এখন আবার আর কি ওই যে ভাইয়ে একটা ইয়ে দিছইন, এই যে ক্যাম্পেইন, ও ক্যাম্পেইনের মাধ্যমে আর কি আবার আওয়া হইলো আর কি। তো thank you ভাইরে, ভাইরে। ভাইর গেছে আমরা সিলেটি অনলাইনর পক্ষ থাকি বা ভিউয়ার্স সকলর পক্ষ থাকি দাবি থাকবো ভাই যাতে আরো সুন্দর সুন্দর জিনিসগুলা তুলিয়া ধরইন। ও আমার কই গেল? আচ্ছা। আচ্ছা ভাই আছইন, ভাই আছইন। আমরা ভাইর গেছে রিকোয়েস্ট থাকবো এরকম ভালো ভালো জিনিস মানুষর সামনে তুলিয়া ধরার লাগি। আসলে এই ভাই যে একটা কথা কইছইন, এগুলা যে ভালো ভালো brand, easy coin, MB বিলাস, এই হুডি কিনাত গেলে 2500 থাকি 2600 টাকা লাগবো, একবারে নিচের দিকে নিম্ন পর্যায়ে 1500 টাকা লাগবো। কিন্তু আপনে 600 টাকায় হুডি পাইরা, এর মধ্যে একটা সুন্নতর একটা জিনিস পাইরা, সওয়াবর একটা ভাগিদার পাইরা। আসসালামু আলাইকুম। হ্যাঁ, এটা প্রায় সময় দেখা যায় আমরা এই জিনিসটা লইয়া কিন্তু খারাপ কাজো লিপ্ত অইতাম পারতাম না। আমরার ভিতরে ইসলামর যে একটা মহব্বত, ইসলামর যে একটা ভালোবাসা, রাসূলর যে একটা মহব্বত, এটা অটোমেটিক মাথার ভিতরে আইবো। দেখলে একটা ভালা মাইন্ডে নিবো আর কি। আমরা প্রায় সময় মানুষে এখন আমরার চেহারা দেখলে কইলাইতে পারে, বিছলে চেহারা দেখলে গবেষণা করিয়া বার করিলাইতে পারবো এই ছেলে খারাপ না বালা, কিন্তু আজকের এই হুডি ফিনলে কিন্তু মানুষে কইলাইবো যে এই ছেলে বালা না খারাপ, কারণ এটার মাঝে ইসলামিক একটা দাওয়াত এটার মধ্যে আছে। সব সাইজ অ্যাভেলেবল আছে। M, L, XL, double XL সব সাইজ অ্যাভেলেবল। তো একটা জিনিস ভাইর গেছ থাকি আমরা একটা জিনিস এখন দাবি করমু সিলেটি অনলাইনর পক্ষ থাকি, ভাইরে মাঝখানো দেইন। আমরার একটা দাবি অইলো, এটা আমার পক্ষ থাকি, বিশেষ করি সিলেটি অনলাইনর পক্ষ থাকি। আমি প্রায় সময় দেখছি আপনার গ্রুপো কোরআন শরীফের মাঝে অনেক সূরা আছে, তার মধ্যে যে কোরআন শরীফের মধুর সূরা, মধুর সূরা যেটা সূরা মুলক, প্রায় সময় ভাইয়ে তেলাওয়াত করইন। আজকে আমরা বিদায়ের মুহূর্তে ভাইর সূরা মুলক, ভাইর কণ্ঠে সূরা মুলক তেলাওয়াত শুনি আমরা বিদায় নেব ইনশাআল্লাহ। ভাইয়ে ভাইর পক্ষ থাকি সূরা মুলক তেলাওয়াত করবা ইনশাআল্লাহ। ভাই, আমার ওটা এক সাইজ ছোট হইছে। আচ্ছা, দিমুনে। আসলে মুলক সূরা 30, যেহেতু সিলেটি অনলাইনর পক্ষ থাকি অনুরোধ করা হইছে, বেশি তো করা সম্ভব না, সামান্য করলাম যদিও। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. تبارك الذي بيده الملك وهو على كل شيء قدير. الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا وهو العزيز الغفور. الذي خلق سبع سماوات طباقا ما ترى في خلق الرحمن من تفاوت فارجع البصر هل ترى من فطور. ثم ارجع البصر كرتين ينقلب إليك البصر خاسئا وهو حسير. ولقد زينا السماء الدنيا بمصابيح وجعلناها رجوما للشياطين وأعتدنا لهم عذاب السعير. وللذين كفروا بربهم عذاب جهنم وبئس المصير. صدق الله العظيم. ধন্যবাদ ভাইরে, অসংখ্য মুবারকবাদ সুন্দর সূরা মুলক তেলাওয়াত করার লাগি। সম্মানিত ভিউয়ার্স, আসলে আজকের মতো এই মুহূর্তে আমরা বিলিভার্স জোন থাকি বিদায় নিমু। সব ভালা থাকবা, সুস্থ থাকবা। আবারও বিলিভার্স জোনর ঠিকানা দিয়া যাই, মৌলভীবাজার শাহ মোস্তফা রোড, শাহিন স্কুলের বিপরীত দুই তলায় বিলিভার্স জোন অবস্থিত। ভালো থাকবা, সুস্থ থাকবা, নিজর খেয়াল রাখবা, পরিবার, প্রতিবেশী সবার, পরিজন সবার খেয়াল রাখবা। সম্মানিত ভিউয়ার্স, সবাই ভালো থাকবেন। ভালো কোনো জিনিসে, ভালো কোনো কাজে আবারও দেখা হবে সিলেটি অনলাইন পর্দায় আপনাদের সাথে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।